에베소서 4장 13절에서 16절입니다. エペソ人の手紙4章13節から16節までです。ついに私たちが皆、信仰の一致と神の御子に関する知識の一致とに達し、完全に大人になって、キリストの満ち満ちた御丈にまで達するためです。それは私たちがもはや子供ではなくて、人の悪巧みや人を欺く悪賢い策略により、教えの風に吹き回されたり、波にもてあそばれたりすることがなく、むしろ愛をもって真理を語り、あらゆる点において成長し、頭なるキリストに達することができるためなのです。キリストによって体全体は一つ一つの部分がその力量にふさわしく働く力により、また備えられたあらゆる結び目によってしっかりと組み合わされ、結び合わされ、成長して愛のうちに立てられるのです。アーメン。새생명새생활 9과 예수 그리스도의 교회입니다. 新しい命、新しい生活の9回目のイエス・キリストの教会です。에베소서 4장 13절 16절입니다. エペソ人の手紙4章13節から16節です。 제가 우리 어머니가 이제 병원에 입원하셔서 제가 그 병실에 간호를 좀 며칠 했는데요. 私の姑が病院に入院されたために、私がその病院に行って看護を何日かしましたけれども、 옆에 이제 같은 병실에 이렇게 여자 환자가 하나 입원해 있더라고요. 同じ病室にある女性の方が一人入院されていました。 그랬더니 뭐라 그러냐면 전에 교회 다니다 지금 이제 방학했대요. そして何と言われたかと言いますと、前は教会に通っていたんですけれども、今は休暇中であると言われました。 이번 주 강단 말씀이 그 구원의 확실 아닙니까? 今週の講談の御言葉は救いの確信ではないでしょうか。 그래서 제가 이렇게 물어봤어요. です私は聞いていました。 구원의 확신이 있으세요? 救いの確信はありますか？ 그분이 하는 말이 내가 구원의 확신이 있었으면 여태까지 교회를 안 다니고 이렇게 있겠어요? 그러는 거야. そしたらその方が言われた、私は救いに対する確信があったら教会に通わないということはありますかとそのように言われました。 왜 여기 병원에 입원했어요? 내가 물어봤더니요. です私は初めて病院に入院されたんですかと聞いていました。 며칠 전에 저희가 차를 운전을 하다가 이렇게 길이 잠깐 미끄러운 것 같더래요. 何日か前に車を運転していたんですけれども、道がなんか滑るような感じがしましたと。 그래서 살짝 브레이크를 밟았대요. ですのでブレーキを軽く踏みました。 근데 너무나 신기하게 차가 혼자서 막 이리저리 왔다 갔다 하더래요. しかしとても不思議なんですけれども、車が一人であっちこっちそのように動いてしまいました。 저희가 그 순간에 차가 고장이 났구나. ですね、自分がその瞬間、車を壊れてしまったんだなと。 그러고는 차가 여기 가서 부딪히고 저기 가서 부딪히고 그러는데 자기가 나는 이제 죽는구나 이 생각이 들더래요. そして車があっちにぶつかってこっちにぶつかったために、もう私は死ぬんだな、そのように考えたそうです。 근데 진짜 신기하고 기적적으로 차는 폐차가 됐는데 자기는 어디 부러진 데가 하나도 없다고. しかしとても奇跡的で不思議なことなんですけれども、車は廃車になってしまったんですけど、自分は全く怪我している場所がありませんと。 그래서 제가 이렇게 귀신 있는 거 아시죠? 그랬어요. です私は悪霊がいることは知っておられますよねと言いました。 그랬더니 그때부터 신나게 무당집 찾아간 얘기를 하는 거야. その後からは嬉しそうに今まで霊媒師の家に行って話を全部してくださいました。 그래서 제가 무슨 교회 다니는 사람이 이렇게 무당을 잘 좋아해요? 내가 그랬거든요. そして私が教会に通ってた人はなぜそういうこと霊媒師が好きなんですかと言っていました。 그랬더니 너무 잘 알아맞힌다면서 은혜 받은 얘기를 하는 거야. そしたら本当に霊媒師はよく合ってると言って今まで恵みを受けてきた話をしま 교회 した。 다니면서는 하나님이 함께하고 구원 이런 것도 하나도 모르면서 교회 다니면서 그렇게 무당 찾아가서 알아맞히는 게 이제 신난 거예요. 教会に行っている間神様は共におられてまた救いとかそのようなことは全く知らなくて、霊媒師のところに行って霊媒師が当てたことに対してだけ恵みを受けていました。 그래서 제가 얘기했거든요. ですから私はこのように言いました。 교회 다녔지 구원 못 받았네, 내가. 今までただ教会に行ってただけで救われたわけではないんですね。 영이 안 바뀌었네요, 내가. 霊が変わっていないんですよと言いました。 그랬더니 그 사람 하는 말이 나만 가는 게 아니고요. 자기 교회 사람 누구 권사도 가고 누구도 가고 교회 다니는 사람 많이 간다는 거예요, 거기. そしたら私だけは霊媒師とか行くわけではなく、教会にいる会員さんもまた行き、誰々も行ってます。そのように言っていました。 그래서 제가 이제 복음을 전했어요. そして私は福音を伝えました。 교회 다니는 거 말고 그리스도를 믿어야 된다. 教会に行くわけではなく、キリストを信じなければいけないと言いました。 아니 그랬더니 이 사람이 그리스도 얘기하는데 막
길을 막고요. 막 괴로워서 막 어쩔 줄을 모르는 거예요. そしてその方、キリストといったら、その人はキリストという言葉を聞いて耳を塞いで、そして苦しそうにしていまし 제가 た。 왜 그러냐 그랬어요. 先生、なぜそのようにしていますかと言いました。 제발 그 얘기 좀 하지 말라고. で、そのお願いですから、その話はしないでくださいと。 그 속으로 너 마귀구나 내가. 実は私は心の中で、お前は悪魔だなとそのように言いましたけど 제가 も。 그 사람에게 이렇게 이제 병원에 계속 있기 때문에 이렇게 말씀을 좀 나누자 그랬어요. ですので、その方は続けて病院に入院しているために、御言葉とに分かち合いましょうとお話をしました。 영접하자니까 할 수 없대요. そして受け入れをしましょうと言ったらできないと言いました。 그 소리가 하나도 안 들린대. 全く何を言ってるか聞こえてこないと。 그 제가 계속해서 나를 잠깐 만나자 병원에 있는 동안 이렇게 얘기했는데요. ですので続けて病院にいる間私に会いましょう。そのようにお話したんですけれども。 우리가 불신자를 이해해야 됩니다. 私たちは密信者に対して理解をしなければいけません。 교회 다니는 거 말고요. 教会に通うというわけではなく、 사람을 이해해야 되거든요. 人に対しての理解が必要だということです。 사람은 영적인 존재예요. 人間というのは霊的な存在です。 영이 없으면 시체예요. 霊がなかったとしたら死体です。 사람은 뭡니까? 태어날 때 아담이어 태어난 모든 사람은 엄마 뱃속에 출생하는데 요한복음 8장 44절에 마귀의 영 갖고 태어납니다. 人間というのはアダムの後から生まれた人は全てお母さんの中から生まれてくるんですけれども、ヨハネの福音書8章40節悪魔の霊を持って生まれてくるということです。 언제부터요? 一体いつからでしょうか。 로마 3장 23절 보니까 하나님을 떠났을 때부터 그때부터 마귀의 영을 갖고 태어났거든요. ローマ人手紙3章23節、神様を離れた時から悪魔の霊を持ってきたという 그게 こと 창세기 です。 3장 사건 아닙니까? それが創世記3章の事件のなりでしょうか。 그러니까 육체 안에 이 마귀의 영을 갖고 출생을 하게 되거든요. 肉体の中にこのような悪魔の霊を入れて生まれてくるようになります。 근데 계시록 2장 9절에 보니까 이게 조직이 있어요. 黙示録2章9節を見ますと、組織があります。 그러니까 이게 담당하는 게 있단 말이에요. ですね、担当している存在がいるということです。 가정을 담당하고요. 家庭を担当している存在がい 또 ますし 뭡니까 개인을 담당하고요. また、教会を担当してい 한 ますし。 국가를 담당하기도 하고요. 一つの国家を担当しています。 지역을 담당하기도 하고요. また、地域を担当して、さらに改宗がいるということです。 그러니까 사람이 태어났는데 이미 그 원죄 가지고 태어나고 가문에 있는 거 갖고 태어난다니까요. そして人間は生まれてきた時から、その家系にあることを持って、そのように現在を持って生まれてくるということです。 그러니까 가문에 있는 우상을 섬기는 게 귀신 섬기는 게 제사거든요. そして家系にいる悪霊を拝むことが法事であるということです。 그 마을을 지역을 담당하는 거 섬기는 게 맞들이잖아요. またその町や地域を担当して悪霊を拝むことが祭りではないでしょう 그러면서 か。 사람들을 어떻게 사로잡느냐? 마음과 생각을 사로잡는 거예요. ですので人たちは一体どのように捉えるでしょうか。心と考えを捉えてしまいます。 마태복음 11장 28절에 보니까 수고하고 무거운 짐을 지고 사는 거예요. マタイの福音書11章28節を見ますと、疲れ重い荷物を持って生きているということです。 마음에 안식이 心 없어요. の中に安息がありません。 안식 없는 사람으로 태어나져 버렸어요. 安息がない人間として生まれてしまったということです。 불안해요. 不安です。 염려돼요. 思いを煩われてきます。 초조해요. ですので、いろいろ 악몽도 心が、 꿔요. 虚しいですし、また悪夢も見ます。 또 환청도 들려요. また幻想も聞こえてきます。 심하면 또 뭡니까 우울증, 조울증이라고도 해요. 幻想が聞こえてきて、また深刻だったら躁うつ病、またうつ病になってしまいます。 왜냐면 영이 사로잡는 부분이 뭐냐 마음이거든요. なぜかというと、霊が捉えてしまう部分は心であるために、 근데 뭔가 이용해요. そして何かを利用します。 눈에 안 보이니까 어딘가 들어가서 뭡니까 이렇게 음란한 걸 사로잡기도 하고요. 目では見えないために、あるところに入っていて、アダルトなど、そのようなものを持って捉えてしまいます。 음악을 갖고 사로잡기도 하고요. また、音楽を持って捉える場合もあります。 도박이나 마약 같은 거 사로잡고요. また、ギャンブルや麻薬などを持って捉えてしま 그래서 います。 결국은 뭡니까 육신도 망가지게 만들어요. そして結局は肉体的にも滅びるようにします。 마태복음 11장, 12장 25절에서 45절에 보면요. マタイの福音書12章25節から45節を見ますと、 가정을 자꾸 분쟁하게 만들어요. 続けて、家庭の中で不和が起こるようにします。 그냥 마귀가 이간자 아닙니까? なぜかというと、悪魔というのはお互い罹患させるものなりでしょう。 부부간에도 이간시키고요. ですので、夫婦間でも不和になるように。 자녀하고 부모간에도 이간시키고요. また、親と子供の間でも不和関係にします。 그냥 눈에 안 보이니까 어디든지 들어가거든요. 目では見えないために一体どこでも入ってくるということ 결국 です。 상처 같은 거 갖고 건드리고요. また、傷などに触れてきます。 근데 나중에 알고 보니까 이게 뭐라 했냐? 강한 자가 가정의 주인이라. ですので、後で見てみたら何と言ってるでしょうか。強い者がその家庭の主人だということで 그래서 す。 제사 지내고 이러는데 그 귀신이 그 가문의 주인으로 와 있다니까요. 法事などをしているために、その悪霊がその家系の主人として来ているということです。 그리고 또 개인은 뭡니까? 귀신의 집이라 ま 그랬어요. た、孤児は悪霊の家であると言われました。 근데 어느 날 보니까 육신이 아프네.
また、ある時見てみたら、今度は肉体的な 사도행전 病気が出てきま 10장 す。 38절에 보니까 마귀에게 눌렸다 그랬어요. 人働き10章30節を見ますと、悪魔に制せられていると言っています。 이게 엑스레이 나옵니까? ですので、冷凍原因にそれは出てくるでしょう 그 か。 병원에서 만난 그분도 그래요. 몸이 너무 아프대요, 지금. ですので、病院で出会ったその方もそれに言っていました。今、体中がとても痛いですと。 근데 엑스레이 찍고 아무 이상이 だ 없다는데요. けれども、レントゲンを取っても何の異常もないと言われたと。 의사가 태어나라 했는데 자기 못하겠대요, 너무 아파서. ですので、医者は退院しなさいと言っているんですが、自分はあまりにも体中痛いためできな 내가 いと言ったそう 그분한테 です。 살짝 얘기했어요. 私はその方に少しだけお話をしました。 이렇게 뭐 혹시 그 충격 먹을 때 뭐 보이거나 막 시달리거나 두렵거나 그러지 않았냐. もしかして衝撃を受けた時何か見えたり、また恐れたり、それことありませんでしたかと。 밤마다 그게 보였대요, 자기가. そしたら夜ごとに、そのような存在が見えたと言っていました。 또 더 심해질 수도 있다. ですので私がもっと深刻になる場合があると言いました。 반드시 나에게 얘기해라. ですので必ずその時は私をお話ししてくださ 내가 いと。 공짜로 고쳐주겠다. 이렇게 ですので私 얘기했거든요. が無料で直してあげますと。 그랬더니 나를 탁 쳐다보는 거예요. そしたら私をじーっと見つめていました。 그래서 내가 무당이 아니고 내가 무당 고치는 사람이다. 私は霊媒師じゃなく、私は霊媒師をも治すことができる人ですと言いまし 그래서 た。 그 사람한테 귀신은 엑스레이 안 나온다. そしてその人に悪霊というのはレントゲンでも出てこないと言いま 당신이 した。 그렇게 무당 찾아서 알아맞힌 그게 귀신의 あ 능력이다. なたがあれほど霊媒師のところに行って当てたのはそれは悪霊の 당신 力だ 안에 と。 영이 바뀌어야 あ 된다. なたの中には霊が変わらなければいけないと。 아이, 자기 교회 다녀봤는데 별거 없던데 이러는 거예요. そしたら私に教会に通ったことはあるんですけど何もありませんでしたよと言いま 아니, した。 교회 다녔지 이렇게 하나님 못 만났지 않냐. ですから私は教会に通っただけであり、それは神様に会うことはできなかったの 교회 ではない 가면 かと言い 귀신이 まし 더 た。 많다 제가 그랬어요. 逆に教会に行ったらもうたくさん悪霊がいるかもと言いました。 결국 마귀가 끌고 다닌다니까요. ですね、結局悪魔は引きずっていきます。 복음을 모르면 교회 다녀도 마귀 福音 자녀라니까요. 分からなかったら教会に通ったとしても悪魔の子供だと 그러나 いう 어느 こと 날 です。 죽음이 오잖아요. そしてある日死が来るじゃないでしょう 죽음 か。 다음에 반드시 누가복음 16장 19절 31절에 보니까 내세가 있다니까요. また死んだ後必ずルカの福音書16章19節から30節来世があります。 그럼 죽음은 끝나는 줄 알았더니 死んだらそれで終わりだと思っていたんですけれども、 이 죽음 뒤에 반드시 지옥도 있고요. 死んだ後に必ず地獄もありますし、 이 네 개 뒤에 붙어있던 귀신들이 누구한테 가냐? 우리 자녀에게 간다니까요. また私に取り付いていた背後にいた悪霊はどこに行くでしょうか。子供のところに行くということ 왜냐 です。 가문을 담당하는 게 있기 때문에. なぜかというと家計を担当してその悪霊がいる 그러니까 ために。 가문에 동일한 문제들이 내려가잖아요. そして家計で全く同じような問題を受け継がれていくということです。 우리가 이게 정말 이 사람들의 문제가 우리 개인의 문제, 가정의 문제가 영적인 거로 봐줘야 그 다음에 우리가 정확한 답을 줄 수 있어요. 私たちは人の問題、個人の問題、家庭の問題、霊的なことはそのように見ることができてこそ、その人に答えを与えることがで 그래야 きます。 우리가 세상 살리는 방법을 정확하게 우리가 줄 수 있어요. そうしてこそ私たちはこの世の中を生かすことができる方法を正確に伝えること 그래서 ができます。 예수님이 뭐라 그랬냐면요. ですね、イエス様は一体何と言ったでしょうか。 마태복음 28장 16절에 20절에 보니까 성경적인 전도 방법을 이때 이해가 되는 거예요. マタイの福音書28章16節から20節聖書的な伝道方法をこの時から理解することができるようになります。 이 사람들이 교회에 올 힘이 こ 없어요. の人たちは教会に来ることができる力があります。 그 です 예수님이 뭐라 그러셨습니까? イエス様は一体何と言ったでしょうか。 너희는 あ 그랬어요. なた方はと言われました。 이 세상의 문제가 영적인 문제인 걸 아는 この 너희는입니다. 世の中の問題、霊的な問題あるということを知っているあなた方 그래서 は。 우리가 만나는 사람을 요원화 시켜야 돼요. ですね、私たちがお会いする方々を要因化しなければいけないということです。 왜냐하면 개인이 이 비밀이 있어야 なぜかという 되잖아요. と個人にこの奥義がなければいけないために。 너희는 이 세상의 문제의 답, 그게 바로 예수가 그리스도이심을 아는 사람이 あ 너희는입니다. なた方はというのはイエスがこの中の問題の答えであるということを知っているあなた方だということです。 세상의 문제가 근본의 문제가 뭔지 안다는 얘기잖아요. それはこの中の問題、根本的な問題ということをすでに知っているということです。 이 근본의 문제는 다른 게 문제가 아니라 영적인 게 문제인 この根 것입니다. 本的な問題、他のことは問題なく、霊的なことが問題だということです。 하나님 떠난 게 문제고요. 神様を離れてしまったことは問題であ 이 り、 죄가 문제고요. また罪が問題であり、 그리고 사단의 영이 잡힌 게 문제인 またサタ 것입니다. ンの霊に囚われているということが問題だということです。 그래서 이 문제를 알고 그 사람에게 뭡니까? 복음 메시지를 전하고 영접할 수 있어야 돼요. ですね、この問題をし、その人に霊的な、この福音のメッセージを伝え、受け入れさせることができなければいけないということです。 모든 문제의 답 세계복음화의 시작 영접입니다. すべての問題の答え、また世界福音化の始まりは受け入れだということです。 교회 오기 이전에 영이 바뀌어야 돼요. 教会に来る前に霊が変わらなければいけません。 목사님도 장로님도 예수 믿어야 그리스도가 안에 있어야 영이 바뀌는 거예요. 牧師先生だったとしても、長老だったとしても、キリストを信じ、心の中にある霊が変わってこそ、
そうになることができる。 그리고 자녀가 됐다면 반드시 그 축복을 누리는 비밀이 있어야 また子 돼요. 供になったとしたら必ずその祝福を味わうことができる道がなければいけません。 이 비밀을 누리는 뭡니까? 그게 신자가 받은 축복 7가지고요. この奥義を味わう、それは信者が受けた7つの祝福であり、 불신자 상태 꺾을 권세 6가지입니다. また未信者の6つの状態を打ち砕く6つの権威であるということです。 이 비밀을 아는 너희는 こ 그랬어요. の奥義を知っているあなた方はと言われました。 이 비밀을 누리는 사람들이 가서 이랬거든요. この奥義を知っている人たちが言ってと言われました。 삶이 현장화입니다. それは、現場、生活にです。 그 전에는 その 몰랐는데요. 前はわかりませんでしたが、 정말 이 복음을 받고 나니까 모든 것이 틀려 보이는 こ 것입니다. の福音を持って見てみたら全てのことが違うように見えるようになったと。 가정이나 직장이나 내가 사는 지역의 사람들이 다 전도 대상자로 보이는 거예요. 家庭や職場、私たちが暮らしている地域にいる方々は全て伝道対象者として見えるようになります。 가족 중에도 예수 안 믿는 사람 있잖아요. 家庭の中にもイエス様を信じてない人がいるではないでしょうか。 또 내가 만나는 직장에도 이렇게 이런 문제에 빠진 사람들이 ま 있잖아요. た私がいる職場の中にこのような問題によって苦しんでおられる方々がいます。 드러나지 않아서 그렇지 실제로 뭡니까? 영적인 문제에 지금 다 시달리고 있다니까요. 表に現れていないだけで全て霊的な問題によって苦しんでいます。 그러니까 그렇게 눈이 바뀌어 보이는 거예요. ですね、そのように目が変わって見えるようになります。 전도하러 가는 게 아니라 내 삶 자체가 전도의 발걸음입니다. ですね、伝道しに行くわけではなく、私の生活自体が全て伝道の歩 그러니까 み 이 だということです。 사람들이 뭐가 보이냐? 영적인 상태가 보이는 거예요. この方々は何が見えるでしょうか。霊的な状態が見えるようになります。 그럼 답은 そ 하나잖아요. したら答えは一つです。 내가 있는 곳에서 말씀 운동하는 것입니다. 私がいる場所で御言葉運動を開くという。 다시 말하면 병원 차리는 それ 거예요. は病院を設置するということです。 병원을 차려놔야 언제든지 환자가 시간표가 되면 올 거 아닙니까? 病院を作っておいてこそ時刻表になったら患者が来るではないでしょうか。 여기서 담대히 뭡니까? 주저없이 얘기할 수 있으면 で 돼요. すね、ここでためらわずに言うことができればいいということ。 시간표가 돼서 사람들이 時 오잖아요. 刻表になったら人たちは一人ずつ来ます。 하나님이 보내시잖아요. 神様が使わせてくださいます。 여기서 정말 우리가 받은 축복을 가지고 영접 메시지 하는 こ 것입니다. こで私たちが受けたメッセージを受けて受け入れのメッセージをするという。 영이 바뀐 사람은요, 또 이렇게 양육하고요. また霊が変わった方々には養育して、 그리고 뭐 너희는 모든 족속으로 가서 제자를 삼아 あ 그랬어요. なた方は全ての民族に行って、そして弟子としなさいと言われました。 나 말고 내가 있는 곳에 하나님의 제자를 준비해 私じゃ 놓으셨습니다. なく私がいる場所で神様は弟子を備えられているということです。 응답받고 시작하는 それは 것입니다. 答えを受けて始めるということです。 제자인 줄 어떻게 알아요? この弟子であるということは一体どのようにわかるでしょうか。 메시지 던져보면 알아요. メッセージを投げかけてみたときにわかります。 잘해줘서 오는 사람 말고요. 何か良くしてあげるために来る人では、 그리스도 얘기하는데 딸려오는 사람이 キリ 있다니까요. ストを言ったときに走り寄ってくる人がいます。 그럼 이 사람하고 똑같이 기초 메시지 나누면 で 됩니다. その方と共に同じように基礎メッセージをすればいいのです。 그리고 이 사람에게 기도 가르쳐 주면 돼요. その人にはお祈りの仕方を教えてあげてください。 혼자 기도할 수 있는 힘이 있어야 되거든요. 一人祈ることができる力がなければいけません。 그래서 우리가 세상 성경적인 뭡니까? 세상 살리는 방법은 우리가 일꾼 현장 메시지입니다. ですので、この世の中を生かすことができる方というのは、日本の現場のメッセージだということです。 일꾼이 있어야 되고요. まず、働き人がいなければいけ 그리고 ません。 현장이 우리가 그 현장이 있어야 ま 돼요. た私たちには現場がなければいけないという。 그리고 지속할 ま 제자입니다. た持続することができる弟子。 이거 예수님이 재림올 때까지 하는 것입니다. これはイエス様が再臨されるまで続けてしていくということです。 오늘 교재예요. 예수 그리스도의 교회라 했는데요. 今日の教材はイエス・キリストの教会であると言われました。 교회는 예수님을 개인적으로 고백하고 영접하면 하나님의 자녀로 그리스도의 몸된 교회 일원이 됩니다. 教会というのはイエス・キリストを救い主として信じて受け入れたときに、私たちは教会の、キリストの体である教会の一員となります。 그리고 또 지체가 되고 그리스도의 몸을 세우게 돼요. また、キリストの体を立て上げるものとなります。 그래서 우리가 교회를 잘 이해해야 되는데요. ですね、私たちがこの教会を正しく理解しなければいけませんが、 교회를 가장 잘 설명한 성경 구절이 있어요. 教会に対して一番よく説明されている聖書の箇所があります。 고린도전서 3장 16절에 너희가 하나님의 성전인 것과 하나님의 성령이 너희 안에 계시는 것을 알지 못하느냐 그랬어요. 第一コリント3章10節を言います。あなた方は神の神殿であったり、神の御霊があなた方の中に宿られていることをあなた方は知らないのですかと言われています。 예수 그리스도를 영접한 개인이 교회입니다. イエス・キリストを受け入れた個人が教会であるということです。 또 골로새서 1장 13절에도 표현되어 있어요. また、コロサイ人というかミッション13節にも表現されています。
그가 우리를 흑암의 권세에서 건져내사 그랬어요. その方が私たちを暗闇の、権威の中から助け出してくださったと言われています。 그의 사랑의 아들의 나라로 옮기셨다 そし 이랬거든요. て、神の御子の国に移してくださったと言っています。 예수를 믿는 우리에게는 흑암의 권세, 사단의 권세, 지옥의 권세에서 해방된 イ 것입니다. エス様を知った私たちは暗闇の勢力、地獄の勢力、また、サタンの勢力から完全に解放されたということです。 어두운 데서 바깥으로 불러냈다 이렇게 기록되어 있거든요. 暗闇から外に助け出された、そのように。 그러니까 구원받은 우리가 교회예요. そして救われた私たち自身が教会である。 예수 그리스도를 영접한 내가 イエス 교회라니까요. キリストを受け入れした私が教会であるということです。 그리고 또 마태복음 18장 20절에는요. 두세 사람이 모인 곳에 나도 그들 중에 함께한다 그랬어요. また、マタイの福音書18章20節を言いますと、二人三人が集まるところに私も共にいると言われます。 구원받은 사람들이 모이는 그것이 또 교회예요. 救われた人たちが集まっている、そのところも教会だということです。 그러니까 교회는 뭡니까? 이렇게 건물은 교회의 당이라 그러거든요. ですので、この教会というのは何でしょうか？この建物というのは教会堂と言います。 그래서 우리가 구원받은 사람들은 그리스도의 머리를 이루는 지체예요. ですので、救われた人というのはキリストの体、頭は頭ですけれども、それをなす体であるということです。 그래서 하나님이 한 분이시고요. 神様は一人であられます。 하나님 아버지가 한 분이잖아요. 父なる神様は一人であられるではないでしょうか。 그리고 그리스도의 몸을 이루는 모든 지체들이 교회입니다. また、キリストの体をなす、すべてのものが教会であるということです。 그럼 우리가 이렇게 몸이 건강하려면 어떻게 돼요? だとしたら、体が健康と見て私たちは何をすべきでしょうか。 피가 잘 돌아야 되잖아요. だとしたら、血が体中よく行き巡らなければいけません。 그러니까 지체가 구원받은 지체가 이렇게 그리스도의 몸을 이루는 그 피가 잘 도는 게 뭐냐? 복음 안에서 하나 되는 것입니다. ですね、救われたその体が一つになってよく行き巡ることは何でしょうか。福の中で一つになるということです。 그래서 우리가 이 부분에 마귀는 그러면 반대로 하나 되는 걸 막거든요. だとしたら悪魔はその逆に一つになることを妨害してきます。 우리가 몸의 지체는 여러 가지 모양이 다 틀려요. この体というのはいろいろ姿は違います。 어떤 사람은 입도 있고요. ある人は口もありますし、 어떤 사람은 손 역할하는 사람도 ま 있고요. たある人は手の役割をする方もいます。 어떤 사람은 또 뭐 다리 역할하는 사람도 ま 있고요. たある人は足の役割をする方もいます。 각기 다 다르지만 뭐 하나를 지체이기 때문에 몸을 이루는 다 필요한 것이거든요. 各自違うんですけれども、しかし一つの体を成すためには全てが必要だということで 그 す。 아버지의 마음이 뭔지 아십니까? そしてお父さんの、父なる神様の御心は何でしょうか。 이 지체들이 잘 연합하고 하나 되는 거를 이렇게 하나님이 기뻐하십니다. この体がよく連合して、そして一つになることを喜ばれます。 이 교회적인 의미를 잘 이해를 못하면 이렇게 교회에 연약한 자들을 보고 뭐라 그러냐 이렇게 뭐라 그러거든요. ですね、教会でこの意味を理解することができなかったとしたら、何と言うでしょうか。教会の中に弱い人たちを置いて、 우리 何か言ってしまい 몸에 ます。 지체가 연약한 부분이 있으면 우리가 얼른 이렇게 도와주잖아요. 私たちは体の中で弱い部分があったとしたら、私たちはすぐに助けではないでしょうか。 우리가 손가락에 가시만 하나 들어가도요. 얼마나 손이 몸에 다 있는 것 같아요. 私たちのこの爪の中に一つのトゲが入ってしまったとしても、どれほど私たちは体中は痛く感じるでしょうか。 그러니까 우리 손은 막 엄청 싸매고 막 그렇게 아프다고 그러잖아요. ですね、私たち、本当にもう今痛いとその言わないでしょう 그래서 か。 교회에 우리가 정말 구원받은 자들 이해한다면 이렇게 뭡니까? 그 교회의 의미를 알게 되죠. ですね、この救われた教会に対して正しく理解したとしたら、教会の意味を正しく理解することができるようになり 그래서 ます。 첫 번째 교회의 의미입니다. 一番目に教会の意味です。 교회는 하나님이 택한 백성들이 모이는 教 곳입니다. 会というのは神様が選ばれた民たちが集まっている場所です。 하나님이 택한 백성들이 교회고요. この神様の選ばれた人たちがいる場所は教会であり、 두 번째는 베드로가 고백한 것처럼 마태복음 16장 16절을 고백한 사람이 ま 교회입니다. たペテロが告白したのと同じように、マタイの福音書16章、16節を告白した人たちがい 베드로가 ます。 주는 그리스도시여 살아계신 하나님의 아들이라고 고백했지 ペ 않았습니까? テロはあなたは生ける神の子キリストですと告白したではないでしょうか。 그때 예수님이 이 반석 위에 내가 내 교회를 세우리니 그랬어요. その時に主は、私はこの岩の上に私が私の教会を建てると言わ 그래서 れま 이 した。 고백한 자에게 전도의 축복을 주시고요. ですね、この方々に伝道の祝福を与えてくだ 그래서 さり、 교회에게 음부의 권세가 이기지 못하도록 축복을 주시고요. また教会にはハデスの権威が近くことができないように祝福をくださり、 천국 열쇠를 준다 また 그랬습니다. 天の御国の鍵を与えてくださると言われました。 그리고 교회는 뭡니까?
무형교회가 있거든요. また、教会というのは、普遍的な無形教会があると言われています。 전 세계 눈에 보이지 않는데 예수 그리스도로 영접한 사람은 무형교회예요. 全世界で目に見えないですけど、イエス・キリストを受け入れした教会が無形教会であるという。 그래서 전 세계 구원받은 자는 하나님을 한 분으로 해서 이렇게 하나인 것입니다. ですね、全世界で救われた人たちは神様を一つとして、一つとなっているということです。 그리고 교회에서 교회의 기능인데요. 두 번째. また2番目は教会の機能がありますけど 그럼 、 교회에서는 어떤 일을 합니까? 教会はどのような働きをするでしょうか。 교회는 예수님에 관한 것을 전하는 教会 것입니다. にはイエス様に対することを伝える。 그래서 이 교회는 영적인 기능입니다. ですので、教会というのは霊的な、ものがある。 그래서 여기 교재에 보니까 그리스도인이라는 얘기가 나왔는데요. ですね、教材を見てみますと、キリスト人というそのような言葉が出てきます。 그리스도인은 육체 안에 하나님의 영 성령을 담고 있는 사람입니다. このキリスト人というのは肉体の中に神様の霊、御霊を入れている存在です。 그리고 또 이 모인 사람들의 이 교인들이 모인 사람들 중에 또 성령이 함께하는 하나님이 함께하는 게 교회고요. 기능이고요. また、教会の中で神様が共におられるそのような技能があります。 그리고 하나님의 이 나라가 임하는 곳이 교회의 하는 일입니다. また、神様の、御国が望む場所が教会のする働きです。 그래서 제일 중요한 게 교회는 정말 예배가 제일 중요하고요. そして教会にとって一番重要なのは礼拝である。 예배는 하나님을 만나고 하나님을 누리는 시간입니다. この礼拝というのは、神様を味わい、そのような礼拝、時間です。 그래서 예배는 신령과 진정으로 예배드리라 그랬고요. そして礼拝を見てみますと、霊と誠によって礼拝を捧げなければならないと言われました。 그래서 정말 교회는 또 전도의 축복을 누려야 また、 됩니다. 教会というのは伝道の祝福を味わわなければいけません。 전도는 복음을 누리는 것이 전도로 나타나는 것입니다. この、教会というのは伝道を味わうと、伝道が現れるということです。 그리고 이 구원받은 사람을 양육할 수 있어야 돼요. また、救われた人たちを養育することができなければいけ 정말 ません。 구원받은 게 맞고 생명이 있다. 그런 말씀 들으면 자라나게 돼 있거든요. 誠に、この救われて、そして、受け入れをしてとしたら、救われた人たちは育っていくようになっています。 그래서 우리가 새 신자를 말씀으로 잘 양육할 수 있는 그게 교회고요. そして新しい信者は御言葉によって養育することができる場所は教 또 会 그리고 であり、 헌신은 되어져야 돼요. また、献身というのはなっていく 우리가 ことです。 정말 이 복음 받은 거에 축복과 이런 거 누리게 되면 헌신은 누려져야 되거든요. 私たちは救われたことを、この祝福を味わうときに、献身というのは、奉仕というのは自然になっていくことです。 번호가 이게 여기를 2번에 될 것 같으네요. ここの場所を2番に変えたいと思い 그리고 ますけ 세 れども。 번째 마지막인데요. また、3番目を見ていきたいと思い 교회의 ます。 사명입니다. 教会の使命です。 교회는 다른 게 아니고 영혼 구원하는데 모든 포커스를 맞춰야 教 됩니다. 会は他のことなく、魂を救うことにフォーカスを合わせていかなければいけないです。 그래서 교회는 진리를 수호해야 되고요. ですので、教会というのは真理の柱を持たなければいけ 진리라 ない。 하면 예수 그리스도 こ 아닙니까? の真理というのはイエス・キリストは何でしょうか。 언제든지 교회는 복음을 지켜야 돼요. また、教会というのはいつだったとしても、福音を守っていかなければいけないと 그리고 いうことです。 교회는 그리스도의 대행자입니다. また、キリストというのは、教会の、キリストの代理者であるということです。 그리스도의 대행자죠. キリストの代理者であるということ 주님이 です。 하실 일을 나를 통해서 하나님이 드러내시거든요. 主がなされることを神様は私を通して表 그리고 されるという 교회의 ことです。 사명은 세계 ま 선교입니다. た、教会の使命というのは、世界宣教であるということ 그래서 です。 이 축복을 하나님이 누리도록 우리들에게도 은혜 주실 줄 믿습니다. この使命を神様私たちに味わうことができるように、私たちにも恵みを与えてくださることを信じます。 하나님 감사합니다. 神様に感謝を捧げます。 우리를 흑암의 권세에서 건져내셔서 하나님의 나라로 인도하심을 감사합니다. 私たちは暗闇の世界から、救い出してくださり、神様の御国に導いてくださったことを感謝いたします。 정말 교회적인 축복을 우리가 누릴 수 있도록 하나님이 돕는 천사를 보내실 줄 믿습니다. 誠にこの教会的な祝福を味わうことができる神様を助ける主の御使いを使わせてくださることを願い 예수 ます。 그리스도 이름으로 기도합니다. イエス・キリストの皆によって祈り捧げました。アーメンアーメン。